비염, 감기 달고 사는 우리 아이. 원인을 모르신다면 꼭 끝까지 보셔야 합니다. 우선 평소 우리 아이의 잠자는 습관을 관찰해야 합니다. 이때 입을 벌리고 자는 버릇을 발견한다면 아주 치명적입니다. 입과 목, 기관지가 건조해지면서 염증이 자주 생기게 됩니다. 반대로 코호흡은 세균과 먼지가 걸러지고 입과 기관지가 촉촉한 상태로 유지됩니다. 또 뇌로 직접 산소를 공급해 학습 효율이 오른다는 게 연구로 입증됐습니다. 어린이가 쉽게 코호흡을 할 수 있도록 식빵밴드가 개발됐습니다. 식빵밴드는 피부 무자극 테스트로 매일 사용해도 부담이 없고 에어홀이 개방되어 어린이가 안심하고 사용할 수 있습니다. 제품의 성능은 다양한 리뷰로 검증됐습니다. 지금 감사 이벤트로 특가 이벤트 중이라고 하니까 우리 아이 건강을 위해 사용해보세요. 꿈나라 비밀 레시피 스누즈랩